구독과 좋아요 눌러주실 거죠? 안 누르면 연자고 삐질 거야. 안녕하세요 여러분, 오늘 액기 경매를 해볼게요. 모두들 안녕하세요. 이 액기는 복숭아가 들어가서 2,000원부터 시작하도록 할게요. 네, 10만원 나왔고요. 헐, 100만원이요? 그러게요, 1조라니. 일단 없으신 것 같으니 카운트다운 셀게요. 5, 4, 3, 2, 1. 피치라님 축하드려요. 당첨되신 분은 1, 2, 3, 4로 계좌이체 해주세요. 이번 액기는 딸기 우유가 들어가서 3,000원부터 시작하겠습니다. 오, 이번에는 몰아주기인가요? 훈훈하네요. 그럼 1, 2, 3, 4로 계좌이체 부탁해요. 감사합니다. 다음으로 넘어갈게요. 그럼 다음 획기로 호구. 이번 획기는 앱이 땡물로 만들었어요. 그래서 2,000원부터 시작입니다. 이것이 부자 클래스인가? 그럼 바로 넘어갈게요. 1, 2, 3, 4 계좌 이체해주세요. 다음은 마지막 획기예요. 마지막으로 꾸고. 이번에는 제가 가장 아끼는 액기이므로 4,000원부터 시작하겠습니다. 그럼 딸기님까지 1, 2, 3, 4 계좌 이체 해주시면 되겠습니다. 감사하고 실시간 끌게요. 그럼 모두 안녕!